అందరికీ నమస్కారం. మామిళ్ళపల్లి కిచెన్కు స్వాగతం. ఈరోజు మనం ఎంతో రుచికరమైన వెజిటేబుల్ రోల్స్ను ఎలా తయారు చేయాలో మనం ఈ వీడియోలో చూద్దాం. కావలసిన పదార్థాలు: క్యారెట్ తురుము 1 కప్, క్యాబేజీ తురుము 1 కప్, చిన్నగా కట్ చేసుకున్న టమోటాలు 2 తీసుకున్నానండి, బీట్రూట్ తురుము 1 కప్, ఉడికించి స్మాష్ చేసుకున్న బంగాళాదుంపలు 1 కప్, గ్రీన్ క్యాప్సికమ్ 1 కప్, ఎల్లో క్యాప్సికమ్ 1 కప్, చిన్నగా కట్ చేసుకున్న ఉల్లిపాయ ముక్కలు 1 కప్, కొత్తిమీర, కరివేపాకు, గ్రీన్ మిర్చి 2 తీసుకున్నానండి. ఈ విధంగా చిన్నగా కట్ చేసుకోవాలి. కారం పొడి 2 టేబుల్ స్పూన్స్, ఉప్పు రుచికి సరిపడినంత, బేకింగ్ సోడా 1 టేబుల్ స్పూన్, జీరా 1 టేబుల్ స్పూన్, గోధుమ పిండి 1/2 kg, ఆయిల్ డీప్ ఫ్రైకి సరిపడినంత. ఇక తయారీ విధానం చూద్దాం. ఒక బౌల్లో గోధుమ పిండి, రుచికి సరిపడా ఉప్పు, బేకింగ్ సోడా చిటికెడు, 3 టేబుల్ స్పూన్స్ వేడి నూనె వేసుకొని మొత్తం కలిసేలా కలుపుకుందాం. ఈ విధంగా కలుపుకున్న తర్వాత కొన్ని వాటర్ యాడ్ చేసుకుంటూ పిండి మొత్తాన్ని వీడియోలో చూపుతున్న విధంగా చపాతీ పిండిలా కలుపుకోవాలి. ఇప్పుడు మనం స్టఫింగ్ని రెడీ చేసుకుందాం. ఒక బౌల్లో క్యారెట్ తురుము, బీట్రూట్ తురుము, క్యాబేజీ తురుము, చిన్నగా కట్ చేసుకున్న టమోటా ముక్కలు, గ్రీన్ క్యాప్సికమ్, ఎల్లో క్యాప్సికమ్, చిన్నగా కట్ చేసుకున్న ఉల్లిపాయ ముక్కలు, ఉడికించి స్మాష్ చేసుకున్న బంగాళాదుంపలు, చిన్నగా కట్ చేసుకున్న మిర్చి కొన్ని, కారం పొడి, రుచికి సరిపడినంత ఉప్పు, జీలకర్ర, కరివేపాకు, కొత్తిమీర వేసుకొని మొత్తం కలిసేలా కలుపుకుందాం. ఇప్పుడు కలుపుకున్న గోధుమ పిండిలో నుంచి కొద్దిగా పిండిని తీసుకొని చిన్న బాల్స్గా చేసుకోవాలి. ఈ విధంగా అన్నిటినీ చేసుకున్న తర్వాత కాస్త పొడి పిండిని వేసుకొని వీడియోలో చూపుతున్న విధంగా చపాతీ రేకులుగా రౌండ్గా తిప్పుకోవాలి.
ఈ విధంగా అన్నిటిని తీరుకున్న తర్వాత కాస్త వాటర్ అప్లై చేసి స్టఫింగ్ను వీడియోలో చూపుతున్న విధంగా పెట్టుకొని రోల్ చేసుకుందాం. ఇక ఎడ్జెస్కి కూడా కాస్త వాటర్ అప్లై చేసి క్లోజ్ చేసుకోవాలి. ఇదే విధంగా అన్నిటినీ రెడీ చేసుకుందాం. ఇప్పుడు స్టవ్ ఆన్ చేసి కడాయి ఉంచి డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకొని ఆయిల్ వేడెక్కనిద్దాం. ఆయిల్ వేడెక్కిన తర్వాత రెడీ చేసుకున్న రోల్స్ను ఆయిల్లో వేసుకొని రెండు వైపులా లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు డీప్ ఫ్రై చేసుకొని సర్వ్ చేసుకుందాం. చూస్తున్నారు కదా, చాలా సింపుల్గా ఎంతో టేస్టీగా వెజిటేబుల్ రోల్స్ను రెడీ చేసుకున్నాం. మీరు కూడా వీటిని ట్రై చేసి ఎలా వచ్చిందో కామెంట్ రూపంలో తెలపండి. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మరిన్ని మా వీడియోస్ కోసం మా ఛానల్ను సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.